ខ្ញុំជ្រើសរើសយកប្រធានបទដំណើរឆ្លងកាត់វិបត្តិ COVID 19 នេះគឺជាប្រធានបទមួយខ្ញុំគិតថាក្តៅគគុកហើយខ្ញុំបានខិតខំប្រឹងប្រែងតាមដាននិងស្រាវជ្រាវរហូតដល់នៅស្ថាប័នរបស់ខ្ញុំខ្ញុំបានបង្កើតជាគណៈកម្មការមួយដែរបាទនៅក្នុងក្រុមហ៊ុនរបស់ខ្ញុំហៅថាគណៈកម្មការប្រយុទ្ធប្រឆាំង COVID 19 តែម្ដងបាទដើម្បីថាធ្វើម៉េចគឺយើងស្រាវជ្រាវព័ត៌មាននិងចំណេះដឹងចាំបាច់ទាំងអស់សម្រាប់គ្រប់គ្រងស្ថានភាពកូវីដនេះឲ្យបានដូច្នេះហើយបានជាខ្ញុំជ្រើសរើសយកប្រធានបទនេះដើម្បីចែកចម្លែកជូនដល់ប្រសងគ្រប់ព្រះអង្គក៏ដូចជាបងប្អូនជនរួមជាតិទាំងអស់អញ្ចឹងជាដំបូងនេះគឺអនុញ្ញាតឲ្យខ្ញុំបានសូមថ្លែងចំណរគុណណាយ៉ាងជ្រាលជ្រៅដល់ប្រមុខរាជរដ្ឋាភិបាលសម្តេចអគ្គមហាសេនាបតីដៃជួនតែនខ្ញុំគិតថាលោកជាប្រមុខរដ្ឋាភិបាលម្នាក់ក្នុងចំណោមប្រមុខរដ្ឋាភិបាលទូទាំងពិភពលោកដែលបានធ្វើការដឹកនាំនិងគ្រប់គ្រងស្ថានភាពកូវីដនេះបានយ៉ាងល្អហើយជាឱកាសនេះផងដែរក៏ខ្ញុំសូមថ្លែងចំណរគុណដល់គណៈកម្មការថ្នាក់ជាតិនិងថ្នាក់ក្រោមជាតិនៅក្នុងការចាត់ចែងការចាក់វ៉ាក់សាំងជូនប្រជាជនក៏ដូចជាការប្រយុទ្ធប្រឆាំងនិងការរាតត្បាតនៃកូវីដ19ពីព្រោះខ្ញុំបានតាមដានយ៉ាងយកចិត្តទុកដាក់ហើយអ្វីដែលខ្ញុំចង់ជម្រាបជូនដល់បងប្អូនជនរួមជាតិនៅក្នុងខណៈនេះគឺបើសិនជាយើងមើលរូបភាពជាសកលរូបភាពជាសកលទូទាំងពិភពលោកទើបតែចាក់វ៉ាក់សាំងបាន 6% បាទទើបតែបាន 6% ទេទូទាំងសកលអញ្ចឹងយើងឃើញថាបើមើលក្របខ័ណ្ឌពិភពលោកវិញជារួមឃើញថាចាក់វ៉ាក់សាំងទើបតែបាន 6% តែដោយឡែកបើសិនជាយើងមើលមកក្នុងទិដ្ឋភាពជាក់ស្ដែងនៅក្នុងព្រះរាជាណាចក្រកម្ពុជារបស់យើងគឺយើងចាក់វ៉ាក់សាំងបានរហូតទៅដល់78%ទៅលើប្រជាជនគោលដៅឬក៏ប្រមាណជា50%ជាងលើប្រជាជនសរុបដែលការធ្វើនេះធ្វើឲ្យប្រទេសកម្ពុជារបស់យើងជាប្រទេសមួយបាននាំមុខគេនៅក្នុងល្បឿននៃការចាក់វ៉ាក់សាំងជូនប្រជាជនបើសិនជាយើងប្រៀបធៀបប្រទេសជាង30នៅត្រើយមហាសមុទ្រប៉ាស៊ីហ្វិកខាងលិចនេះគឺជារឿងមួយដែលខ្ញុំចង់ចែកចម្លែកខ្លាំងមែនទែនដល់បងប្អូនជនរួមជាតិដើម្បីឲ្យដឹងថាតើការខិតខំប្រឹងប្រែងរបស់រាជរដ្ឋាភិបាលក៏ដូចជាគណៈកម្មការចំពោះកិច្ចការចាក់វ៉ាក់សាំងនិងការទប់ស្កាត់កូវីដនេះបានធ្វើដល់ណាមួយទៀតអ្វីដែលខ្ញុំចង់បញ្ជាក់ផងដែរនោះគឺប្រទេសនៅក្នុងពិភពលោកយើងចែកមានប្រទេសអ្នកមានយើងហៅថាចំនួនខ្ពស់ប្រទេសអ្នកមធ្យមបាទគេហៅថាចំនួនមធ្យមហើយនិងប្រទេសអ្នកក្រហៅថាចំនួនទាបហ្នឹងហើយការពិតប្រទេសប្រជាជាតិចក្រកម្ពុជាយើងគឺយើងនៅក្នុងប្រទេសដែលមានបាទចំនួនទាបនៅឡើយទេបាទគេក៏ប៉ុន្តែយើងបានចាក់វ៉ាក់សាំងណាយើងបានចាប់ផ្ដើមចាក់វ៉ាក់សាំងជូនក្មេងដែលមានអាយុចាប់ពី12ឆ្នាំដល់17ឆ្នាំចំនួន2លាននាក់ហើយអ្វីដែលខ្ញុំចង់ជម្រាបជូនដល់បងប្អូនជនរួមជាតិនៅពេលនេះគឺយើងត្រូវដឹងថាវាជារឿងមួយដ៏ល្អបាទវាជារឿងមួយដែលល្អនៅក្នុងខណៈដែលប្រទេសជាច្រើននៅក្នុងពិភពលោកហើយសូម្បីតែប្រទេសដែលមានធនធានច្រើនជាងយើងអ្នកខ្លះនៅមានការយឺតយ៉ាវនៅក្នុងការចាក់វ៉ាក់សាំងដល់មនុស្សធំក៏ប៉ុន្តែប្រទេសរបស់យើងបានចាប់ផ្ដើមចាក់វ៉ាក់សាំងជូនកុមារណាដែលមានអាយុចាប់ពី12ឆ្នាំឡើងដែលមានចំនួន2លានអ្នកទៅហើយហើយអ្វីដែលខ្ញុំចង់បញ្ជាក់ទៅជូនទៅដល់បងប្អូនក្មួយៗបាទជាក្មួយៗដែលមានអាយុចាប់ពី12ទៅ17ឆ្នាំមានប្រមាណជា2លានអ្នកនេះគឺសូមឲ្យក្មួយៗយកចិត្តទុកដាក់មែនទែនទៅលើការថែទាំសុខភាពហើយចូលរួមនៅក្នុងដំណើរការចាក់វ៉ាក់សាំងសហការជាមួយនឹងលោកឪពុកអ្នកម្ដាយអាណាព្យាបាលហើយបងប្អូននៅក្នុងវ័យនេះគឺបងប្អូនបានរៀនថ្នាក់អនុវិទ្យាល័យនិងវិទ្យាល័យដែលបងប្អូនអាចមានឱកាសស្រាវជ្រាវខ្លួនឯងថែមហើយពួកបងប្អូនមានចំណេះដឹងជាមូលដ្ឋានគ្រប់គ្រាន់បងប្អូនចេះភាសាអង់គ្លេសច្រើនទៅទៀតពីព្រោះឥឡូវក្មេងខ្លះថ្នាក់ទី6ទី7នេះគឺថាអង់គ្លេសរੂអញ្ចឹងក្មួយខ្មួយអាចធ្វើការស្រាវជ្រាវបន្ថែមពីព្រោះពេលខ្លះឪពុកម្ដាយក៏ដូចជាអាណាព្យាបាលមួយចំនួនលោកបានឆ្លងកាត់គ្រាលំបាកមុនយើងដែលលោកអត់បានរៀនបានជ្រៅជ្រះទេដូច្នេះពេលខ្លះគឺលោកនៅខ្វះចំណេះដឹងពាក់ព័ន្ធជាមួយនឹងការ
ไทยเดือดสาสบพีบแต่ตรงจมูกยังกาไทยเดือดสาสบตะพีบระบบคลุนจังขมุยขมุยกราวปีขมุยตัวตัวบานกาจับแบบสังให้ขมุยกูแต่ดาวตัวในตีอย่างสกรรมนักนงกาซับไซปอร์มีมซับไซจมเนดังแปะปอนจมูกโควิดปวดขมุยผู้หรือกับอมเชื่อทางขมุยมีนสมัติพีบนักนงกาเธอเรื่องนี้ให้มวยเตี้ยนั่นคือทางส่งหน่อยขมุยเตรียมคลุนสำหรับกาโจเรียนวิ่งปะเวสนาการในช่วงชั่นน้ำนี้นะหรือก็ยังยูดามชั่นน้ำก้าวมุ้ยมุ้ยหนึ่งบานโจเรียนเป็นให้ส่งเป็นเจ้าท่าขมุ้ยคือเชียร์ตุ่มแปงสนองหรือใส่ในดอกชั่นน้ำมาเพย์ชั่นน้ำหรือสามสับชั่นน้ำขังมุกให้ขนมฐานะอมหรือก็ปูบ่าเชียร์เนตบานดาวมุนส่งรวมลึกดอกขมุ้ยขมุ้ยท่าส่งขมุ้ยขมุ้ยเธอคล้วนอ่อยคลายแต่เชียร์ตุ่มแปงดอกละอ่อดำใบมอกสนองหรือใส่นะบ่ากลมดอยกลมกลมอ่อยโดยปีกีธาเราใส่งบนั่นมันสำคัญได้สำคัญตุ่มแปงเดี๋ยวมันดอกนะจังคือถ้าขโมยเราแต่ทุกครูนอคลายจีตุ่มแปงได้เตรียมหนังดอกให้ได้เมียนสกปรกละอ้อมีนจมเน็ตดังมีนจะรักละอ้อจมน้อยตีใบใบเด็กชมช่างบรรจุบรรทายคือตะการประชีชิตได้ชมกัดแต่ถ้าจีประชีชิตได้ประกอบแต่ดอยทำอบุลคลังได้เมียนอายุจับปีดอกประใบตะดอกอายุสายสับฉน้ำชมกัดแต่จีประชีชิตได้เมียนกำลังพลังมันก็ทำเวปิ้งทัวร์กาเฮายังมีจำนวนชาติติดบัดยังมีจำนวนประมาณเจ็ดประมุ่ยประมาณเลียนเนี่ยนักท่องไปนี่เจียวเวปิ้งตลอดทำมาพลบัดคือเชี่ยสคือเชี่ยแรงดีสมหาวิทยาลัยเชี่ยบกพร่องได้เติบแต่ชาปราบทัวร์กาเนี่ยลำบงหรือก็มีบัดพิศวกางี้มวยจำนวนเฮยบัดเชี่ยกรรมกรได้อาจจะกรรมกรได้ปรากำลังหรือกรรมกรได้ปราจุ่มนี้หรือก็เชียร์สหกรณ์ได้เติบแต่ชักพัฒนาชีวกรรมหรือก็ชักพัฒนาเพื่ออาชีพกรรมมาตัวบ้านบัดที่ชาวมวยจุ่มนุ่นตัวบ้านแต่งการข้อแต่งการเต้าตัวบ้านแต่งการคาดแต่งการจุ่มหนึ่งจังนักน้องวัยนี้เอาไว้เด็กช่องช่องบันเจ้าท่าดับใบเอายื่นอาชลองกัดในวิบัติโควิดนี้คือส้มเอาผงรังในสัมปติจุ่มนุ่นปรังสัมปติจำนวนปรามนี้ขยมบาลบานสราวเชียวจะยิ่งพิสูจน์สักษาเป็นมวยชีวิตบางชั้นชีวิตโอกาสนี้คือขยมบางขยมขยมส้มใจจุ่มแรกในสัมปติจำนวนปรามคือตีมวยวิเชียสัมปติคือสมัติเพียบคางการเรียนโซ่คางจำแนกดังอัมบังมิงคือตูดโซ่ชันแตะเพียบจีเนตดังร้องระบอยยืนเนสไรเจนสุพีบบานเลิกลางปีเรื่องจำแนกดังนี้หนึ่งชั้นคือท่าส้มเอาโอนโอนชมหาทับโอนโอนจ่อนะผงรังในบัญชีสัมปติบันเทมจมแนกดังเชียประจำกลมกระแต่หกใบแบบไงใบเปลือกูแต่กระแต่เรียนแบบไงก็อ่อยบานใบเปลือกของได้บ้างหนึ่งตัวใบจะยังชกเรียนกับหายกับปันแต่ยังเตากระทากับเรียนแบบแต่คืออัดชกเตะบ้างคือยังเตากาเรียนเป็นมวยชีวิตตีปียังในยามปีบ่มดังสัมปตินะปุยยังเถื่อแต่ปั้นบ้างยังเถื่อแต่ประสบปีพรุ่งนักน้องสัตว์ท่านเพียบนอนหลงบ้านนี่แน่ได้ปั้นแน่ได้ประสบที่อาชลองพอดบานโดยสรุปกับปัญญาประชาชนจะยื่นมีนปัญหายื่นอัดปากกายื่นอัดปั้นยื่นอัดประสอบยื่นคว้าจมเนียนคือยื่นดังคล้องกัดยางหลงบ้านบ้านหนึ่งยื่นดังคล้องกัดกาหลงบ้านฉันดำไม่เอายื่นอาคล้องกัดตะบ้านคือยื่นเต้าแต่ปั้นบ้านหนึ่งยื่นเต้าแต่มีนจมเนียนเฮ้ยบังมันก็เบียดมันทางด้านบ้านมันเจาะได้จมเนียนคือยื่นกระปีเรื่องตั้งปีเรื่องอะไรจมเนียนรังนั่งจมเนียนต้นบ้านจมน้อยตีใบคือแปะปอนเฉมวยดังจ่าระยาสามตัวตีบ้านส้มส้มทเวกาพลักโดเอ็ดยาบอนส้มทเวกาพลักโดอัตจระปีพรุ่งเกมียนเปียมุ้ยเกโปธามนุษย์ยืมมันบ้านรีจำร้านนะดอยซาแต่ออกกันนู่นที่ปูกาปัดมนุษย์ยืมคือรีจำร้านดอยซาแต่กาพลักโดนั่นไงโดยเฉพาะกาพลักโดในเมียนทอลปักวอลทมยิ่งเกย์สำหรับชีวิตเราบอกยืมคือกาพลักโดอัตจระปีไอ้นะกาพลักโดอัตจระปีไอจังไห้บ้านชียังเมียนไปชีจีแวะมุ้ยยังหาท่าจัดระยะสัมปตินะหรือก็ยังหาท่าจุ่มเลี้ยงต้นกับบ้านจังกาพลัดพัดโดจะรักคือเพื่อเอายังพลัดพัดโดในจุกวิสนาระบอกยังโดยเมียนเปียมุ้ยโปลธาจะรักแบบนาวิสนาแบบนุบโดยฉะนั้นคือกาพลัดพัดโดอัตจะรักในระยะบอดนั่นคือสำคัญตีบุญคือยังเติร์ดประโยชน์ต่อตัวโดยต่อจมุ้ยในโควิดนั่นคือตามและขณะได้ยังเมียนไกสัมปติมอมบุญโดยฉะนั้นคือท่าสัมปติที่บุญคือกายสัมปติยังยังเติมเมียนสกปรกละอ้อยังเติมไทยต้มสกปรกไปละอ้อวิจารณ์ในกาแซบนะกาโฮบนะแต่เครื่องสระบังหรือก็
จำในอาหารแต่งไลน์นะได้น้อมเอาปักปอลสกปรกอุติฮอตักย่อมมาเยอะนี่ยังดังให้แต่การนะบริษัทเชียร์ยังก่อมาหรือก็ยังชื่อบำบงก่อยังหนึ่งปลุยบารมคลายโดยยังการจมือโควิดบัดโดยฉะนั้นคือทางการนำมุ่งหนึ่งโฮปตะกิดมองใต้จมในอาหารนะได้วิอาช่วยปักปอลดอกป้อนหนุ่มในอาหารระบายยังคือทางเถื่อกิดมองบ่โฮปต้นน้อมมาเรียรู้กับโฮปโฮปต้นน้อมมาชื่อก่อกับโฮปโฮปต้นน้อมมาละมอก่อกับโฮปพี่ปลุกเรียนหนึ่งเพื่อเอายืมลมบ้านนะครับเดี๋ยวเพื่อการนั้นยังมีปัญหาสกปรกเนื้อเป็นลิคือน้อมเอาเนี่ยในจุดบางยืมนั้นคลายให้มาย้ายมาสั่งจะยังมีปัญหาสกปรกปัจจุบันนู้คือเจ้าการพอลออกกะดองจุดงื้อได้เรียบธรรมะดองสหายนี้อาจมีลูกโจยังบ้านคนไทยมาสั่งจะยังไทยตอมสกปรกยังบ้านหล่อนั่นไงมาสั่งจะยังจับแวะสั่งก็การเฉลยตอบระบบเรียนการยังตะลือแวะสั่งนั่งบ้านหล่อคนไทยมาสกปรกยังอัดหล่อยังจะแวะสังการเฉลยตอบเติมหนึ่งแวะสังนั้นก็มันเติมบานละอบ่าโดยกินในเยธาประปอนเพียบซ้อมกลายปิจักแวะสังตื่นเนี่ยได้เมียนสกปรกละอหนึ่งเนี่ยได้มันเมียนสกปรกละอคือเฉลยตอบคอกเนี่ยช่างนะตื่นเมนุษย์ได้เมียนใบขมิ้งหนึ่งมนุษย์ได้เมียนใบจำนะก็คอกเนี่ยช่างนะโดยเช่นยังตะกิดปีปัญหาสกปรกนะเธอไม่เอาการอย่าทำปฏิยังหนึ่งบานเรื่องมอมขยมขยมอายในเยบานคาสกปรกระบอกยมในขนมสมัยโควิดนี่คือจะเป็นเวลีมวยแต่ช่วงกึศกู้เลยสกปรกในคลังเฉียงเก๋เฮ้ยจะเป็นเวลีแต่ช่วงเมียนสกปรกละอ้อบ่มพอดในขนมชีวิตระบอกยมในขนมสมัยโควิดนี่มันแมนเมียนในท่าพอดปีโควิดเลยยังเป็นแต่โควิดครบครองบ้านยังไล่ครบครองสกปรกมูเต้กับปนแต่เป็นเวลีนี่คือสำคัญเฉียงเป็นนานาแตงออกจงคราวยังในยี่อังปีเรื่องกุศลสัมปติคือการก่อสร้างครัวอ่อยคลายตัวเฉียงมนุษย์ละอ้อการก่อสร้างครัวอ่อยคลายตัวเฉียงมนุษย์ละอ้อเกี่ยวกับรถหล่อคือเวลาตัวอย่างสำคัญนะเวลาตัวอย่างสำคัญไปปลุกนักเป็นแต่ยังเกี่ยวกับรถหล่อยังหนังเมียนกรมครัวซาหล่อยังหนังเมียนสุกุมหล่อยังหนังเมียนประเทศจีดแดนหล่อบ่าพวกประเทศจีดสำคัญตลอดมนุษย์ให้เราสั่งเชื่อมนุษย์หล่อประเทศคือหล่อบ่ามนุษย์หล่อทวีจีเนตโรซี่หล่อมนุษย์หล่อทวีจีเนตเฟอร์กาหล่อมนุษย์หล่อทวีจีปุลรถหล่อมนุษย์หล่อทวีจีริชกาหล่อมนุษย์หล่อทวีจีเนตนักนอนหล่อบ่าអ្វីដែលជាចុងក្រោយមួយទៀតគឺពាក់ព័ន្ធជាមួយនឹងសហគ្រិនខ្ញុំសូមលើកចុងក្រោយមួយនេះគឺថាពាក់ព័ន្ធជាមួយសហគ្រិនបងប្អូនដែលជាសហគ្រិនយើងបានដឹងគ្រប់គ្នាថាវិស័យដែលត្រួតត្រងសេដ្ឋកិច្ចប្រទេសកម្ពុជាយើងគឺមាន4ធំធំបាទក្នុងនោះគឺមានវិស័យកសិកម្មវិស័យទេសចរវិស័យឧស្សាហកម្មវិញ្ញាណភ័ណ្ឌហើយស្បែកជើងកាត់ដេរនិងស្បែកជើងហើយនឹងវិស័យសំណង់និងអចលនទ្រព្យយើងបានដឹងរឹតតែច្បាស់ទៅទៀតថាក្រោយពីការផ្ទុះវិបត្តិ COVID នេះវិស័យដែលបានប៉ះពាល់ខ្លាំងជាងគេបាទធន់ធ្ងរជាងគេគឺវិស័យទេសចរវិស័យទេសចរអ្វីដែលខ្ញុំលើកនៅពេលនេះគឺសូមឲ្យបងប្អូនដែលប្រកបអាជីវកម្មខាងវិស័យទេសចរសូមកុំអស់សង្ឃឹមបាទគេអស់អ្វីអស់ចោះកុំតែអស់សង្ឃឹមដូចលោកជំទាវតាំងពេកលៀងបានលើកពីខាងដើមបាទទោះបីជាយើងមានជីវិតរស់នៅប៉ុន្មាននៅសល់ពេលប្រមាណសម្រាប់ព្រោះនៅក៏មិនត្រូវអស់សង្ឃឹមនោះដែរគេត្រូវតែធ្វើអ្វីដែលចាំបាច់ហើយខ្ញុំគិតថាផលប៉ះពាល់រយៈពេល2ឆ្នាំណា7 2ឆ្នាំដែលផលដែលប៉ះពាល់របស់យើងនេះវាមិនបានធ្វើឲ្យយើងមិនអាចក្រោកឈរឡើងបាននោះទេគឺយើងនៅមានឱកាសក្រោកឈរឡើងសំខាន់បំផុតគឺបងប្អូនឬក៏បងប្អូនដែលធ្វើការខាងវិស័យទេសចរសូមពង្រឹងនៅសម្បត្តិទាំង5ដូចខ្ញុំបានជម្រាបខាងដើមគឺវិជាសម្បត្តិបំលំសម្បត្តិចរិយាសម្បត្តិកាយសម្បត្តិនិងគុណសម្បត្តិដោយឡែកវិស័យផ្សេងផ្សេងទៀតខ្ញុំឃើញថាដូចជាវិស័យសំណង់និងអចលនទ្រព្យប៉ះពាល់ត្រឹមកម្រិតមធ្យមទេអត់ខ្លាំងទេហើយខ្ញុំបាទនៅក្នុងវិស័យនេះខ្ញុំឃើញថាយើងក៏មិនមានការប៉ះពាល់អីឲ្យធ្ងន់ធ្ងរពិបាកនឹងទប់ទល់នោះដែរណាដូច្នេះយ៉ាងណាក៏ដោយខ្ញុំសូមឲ្យបងប្អូនដែលប្រកបអាជីវកម្មណានៅក្នុងវិស័យអចលនទ្រព្យជាពិសេសគឺកន្លងមកយើងបាទគេហៅថាជ្រុលច្រាលតាមគ្នាផ្អើលភ្លុកទឹកភ្លុកដីតាមគ្នានៅពេលនេះបងប្អូនត្រូវរៀនសូត្រពីបទពិសោធន៍ដែលបានកើតឡើងចំពោះជីវិតរបស់យើងការខាត់បងពេលវេលាការខាត់បងលុយកាក់នេះគឺជាមេរៀនដ៏មានតម្លៃខ្ញុំតែងតែប្រាប់បុគ្គលិករបស់ខ្ញុំថាគ្មានបទពិសោធន៍ណាមួយដែលអត់តម្លៃទេលើកលែងតែយើងមិនបានយកវាមករៀនសូត្រនិងពិចារណាបើសិនជាយើងយកវាមករៀនសូត្រនិងពិចារណាកាបិតវាមានតម្លៃណាស់យើងត្រូវគិតថាបទពិសោធន៍វានឹងប្រែក្លាយទៅជាប្រាក់ចំណេញក្នុងរយៈពេលវែងអញ្ចឹងកំហុសមួយដែលកើតឡើងនៅថ្ងៃនេះ
วีนังคลายตัวชีครึ่งซ้อมมวยเราสำคัญสำหรับเพียบจุกใจในไงอนาคตจมพัววิสัยปีเตียนคือวิสัยกัดเดนังวิสัยกัดสิกรรมกับปนมินเพียบเรื่องมอมหล่อกับปนแต่อย่างนากระดอยบองโอนได้ประกอบวิสัยกัดสิกรรมนะส้มปรังไพรงอภิวัตจุ่มเนียนเอาบานกันแต่ประสาลังแทนเตียนปีพรุ่งวิสัยกัดสิกรรมคือชีวิตใช้มวยได้แล้วยังอาบานในยิ่งท่าเบอร์เปซาอังเล่ก็หาแต่ promising industryคือคิดไปใช้มุ้ยได้เมียนกาเมียนสักดาดุปุลเมียนออกกะละอ้อนัดไก่อนาคตปีพรุ่งเนี่ยได้ประกอบอาชีพกรรมขนมไปใช้กับสิกรรมนี้คือเมียนในทายังเติมเมียนตึกยังเติมเมียนได้โดยเช่นยังเติมดังทาตึกได้กันแต่ใครตัวไงกลายโดยเช่นเบอร์ซันจะยังเมียนตึกได้ยังกระซาบ้านละอ้อบาดยังเมียนดำน้ำเมียนบันไลบังกายังไทยตอมบ้านละอ้ออนาคตเราได้กับการแต่ไฟล้างไฟล้างตุ่มนิ่งกระเสพพอกับการแต่ไฟล้างไฟล้างจึงชีรพิบประบายเยอะหนึ่งบางการแต่ประสาสำคัญบ่มพดคือบอมโอนกลมรูนเอาใบแก่หาวทามนุษย์ดำลงมูลเรารูนเอาใบมนุษย์ได้เมียนจุ่มแน่นดังจีบไปเสกเมียนจุ่มเนียนซ่อมโดยเปี่ยมวยได้ทาเบอร์ท่านจะยื่นเฟื่อเอาใบมวยโดยทุ่มเมียนจุ่มแน่นดังเอากระได้จุกใจคือเตี๊ยบนะกับปัจจัยเบอร์ท่านจะยื่นเฟื่อเอาใบมวยนะยังเรียนสดนะบ่อยมีนจำแนกดังเอาก้าได้เพื่อยังปราชีก็มีนรึแต่ติดโดยขณะนั้นโดยฉะนั้นก้าได้มีนจำแนกดังนั้นมีนจำเรียนมีนอัตจะรักตรมตรมีนกำลังกายมอมมุนให้นั้นเพียบเชี่ยวมนุษย์รอคือเวียนนั้นชีดเทียบซ้อมก็สำคัญสำหรับเอายังตัวตัวบานจุกจีชีดสำคัญเอาไว้ในขยมกระดาษขยมบานในยัยขังดาวถ้าเบอร์ซึ่งจะยังบานยุลดังในปอดมีนจำออกนี้ยังบ่มเป็ดในจำแนกดังนั้นจำเรียนตุบไปจะยื่นฟื้นในขนมวิสัยไอ้กระดอยตุบไปจะยื่นจูบปัญหาในขนมโควิดนี่กระดอยกับปัจจัยยื่นหนึ่งอาชลองพอดไปพูดยื่นดังแถบเป็นหน้ายื่นอาชลองพอดฉันเบอร์ท่านจะยื่นสังเคราะห์มาสถานอภิปรายรวมบิ้งยื่นอาจจะยื่นบันทาในขนมปีใบแค่ขังมุกยื่นหนึ่งเคยเมียนสถานอภิปรายดอลล์ออฟประชาโจลบขนมชีวิตระบายยื่นกับออกนี่มันท่ายื่นโรซี่เอาไว้ดีออกกะบานคัดโจลมาดอลล์เอาไว้ได้บองโอนตราประหยัดคือตีมวยเธออย่างนั้นกับออยคลุนจีมนุษย์เจ้ามาเทียดนะได้ทากาลปีเป็นหลงบ้านบ้านบ้านอะไรบ้านแรกบรรทุกเป็นวิริยะดอหลงบ้านก็ปนแต่เป็นวิริยะเราออกมาดอประหยัดอัดแรกบรรทุกเป็นวิริยะหรือก็บรรทุกสถานะเพียบหนึ่งโอเคโดยฉะนั้นคือเต้าแต่ได้คัดคอมทางไทยออกบ้านเราจังเอาไว้เด็กชมกันนะชมจังใจกับแรกเดินไปดิส่งจบแต่ปนเชื่อสังเกตให้ยมกันนะชมรีเรียนตัวตัวในสมนูแต่งลายนาปีเวียคมันก็โดยจะบอกโอนแต่งออกนี่สมเอาประกุลนั่งเอาประกุลบัดออกกุญแจจุบพวกลูกซ้อมสบัดแกนโยกรมหนคัมเพนทนามปอเชียนนั่งจุดตูดโซชันแต่เพียบจะในดักน้อมชนามปีปอนดับผมปอลได้โลกบาลในเย่ยังพุสดาเตลเลอดับน้าในการฉลองการปิดบัตรโควิดเอาไว้ได้สำคัญโลกบาลจุดสลบทากรมหุ้นก็โดยเชียร์ได้รับทาบิบาลคือตรายแต่ยกบ้านยกกระตุกละครั้งนะแต่ตัวหนังเรื่องการประยุทธ์ไปช่างหนังจมือโควิดนี่โดยเชียร์กรมหุ้นตัวบอกโลกต่อก็โลกบ้านบางการขณะการบังการประยุทธ์ไปช่างหนังจมือโควิดไปโลกก็ออกก้นตัวรอสำนักทันแซนก็โดยเชียร์ถนัดดักนอมตัวบอกยืงแต่บ้านยกกระตุกละหนังโทรศัพท์เพียบดักนอมดักคลางคลานักนองการประยุทธ์ไปช่างหนังจมือโควิดนี่อาจจะยึดบ้านทาบิภพโลกไปเจาะบะสังเติบแต่บานประมุ่ยเพื่อโดยแต่ยังจะบานละโหดตลอดจนสลบเชียงหาสับเพื่อโดยเฮยจนในเชียงโกดาวละโหดจัดสับผมใบเพื่อโดยอาในบานทายังเมียนกำลังมุ่ยได้เวลาอ๋อบรรแต่ขนมนุ๊กคือเตรียมที่อ้อยไปเชื่อเชื่อแต่บอยยังจะไปใส่ไปเชื่อเชื่อแต่ขนมยุบไว้จนคือเติบแต่บรรโตอาปิวัดซ้ำมาเตียแตงปรามเมียนในทาตีมวยคือวิเชียรสามปฏิเตีปีคือบำนันสามปฏิเตีใบจริยาสามปฏิให้ตีบุญกายสามปฏิหนึ่งตีปรามกุลสามปฏิให้จงคร้อยไว้ได้สำคัญโลกจังอ้อยสะเคลื่อนต่างลายแต่ในกรรมปุจิบ่อยยืงแต่ในขนมวิสัยแต่บุญแต่กสิกรรมแต่เตชิจอแต่โรงเจสะเกลียวิจนาพรก็โดยจิตสำนองหนึ่งอาจรณตรอบคือเติร์แต่เมียนใกล้สังคมเมียนในทาอ้อหาไว้อ้อเติร์ก็มอยแต่อ้อใกล้สังคมให้ขมิ้นบอดปีซอตามวยได้ขมิ้นดำไหลดูเต้ประสนบ่อยเยอะมันเรียนปีเวียดเติมขมิ้นดำไหลเฮ้ยจะปีเซ่คังวิสัยกสิกรรมเติร์กแต่บรรโตอาปีวอดจุ่มเลี้ยงจุ่มในดังบรรท้ายปุ่ยปุ่ยเยอะเป็นตักเยอะเป็นได้คือเยอะนั่งดาซานเอาไว้ได้เชื่อดำไหลดอกจ่ายจะปีเซ่เติร์กจุ่มในดังแต่มาดอง
ทวยานาจนรวมจิตอบายงกลมรู้เชื่อมนุษย์ได้เจ้ามาเสียเป็นเมียนปายหายอยู่แล้วนับเป็นเมียนการดูจำร้านเยอะขมิ้นออกกาครองการตัวโยกการดูจำร้านออกก้นคลางเหมือนแตนสำหรับโลกซอมสบัดได้บานโจรวมเตอร์ขนมเอาไว้ได้เจอประเทศอบอดได้จองเย่บอมพอดคือดำน้ำฉลองการปฏิบัติโควิดทเวยานาเอาเยื่อคลังเอาเยื่อระบอมดำไปตัวโยกาโดยจำนวนได้โลกประมาณเมื่อท่าอายหนึ่งปีใบคายตะบกที่หนึ่งเมื่อเคยปีสถานเพียบได้อายเมียนกาปฏิบัติละอ่อนนี่คือเจอกาประมาณหรือก็เจอกาเมื่อเคยหรือก็ตัวเตยหรือบอลโลก